สบายดี โอ้ย เด้ มันก็ได้อยู่ ไปได้เลยล่ะ ได้ แน่ มีเงิน เกลือแป้งนัว เอาไว้ซื้อเกลือแป้งนัว เรียกเงินหุงแหละ ใส่ ข้อยเบิ่งในเบิ่งข้าว ข้าวเหนียว ข้าวเหนียว อ้าว สบายดีเด้อ มื้อนี้ตอนเช้าของวันที่ วันที่ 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 10 เออ แม่น ตอนเช้าของวันที่ 10 เดือน 8 เดือน 8 เป็นเดือนหยัง บ่ฮู้เนาะ ผ่านไป มื้อนี้บ่าวจันกับสาวหล้า สิงหา บ่าวจันกับสาวหล้าก็สิได้ไปทำบุญแต่เช้าพี่น้องเนาะ สิไปซื้อไข่ ซื้อยา ซื้ออิหยังหั้นแหละ ตามที่ท่าแฮงพวกเฮามี ซึ่งว่าสิ่งที่เฮาให้ไปนี่มันบ่พอสิเดือดร้อนเฮาพอปานใดเนาะ เฮาคิดว่า เออ ให้หมู่ได้ ได้อยู่ส่ำนั้น ส่ำไข่แตะหนึ่ง เพราะว่าบ่าวจันก็เคยลั่นวาจาว่าสิเอาไข่กับยาหั่นไปให้ยายผู้หนึ่ง อันกับพ่อใหญ่ ซึ่งลาวเป็นกระเพาะ ลาวเจ็บกระเพาะเนาะ แล้วก็สิซื้อไข่ไปให้เนาะ พอเป็นอาหาร พอได้ให้เพิ่นกิน บรรเทาทุกข์เนาะ อ้าว ก็กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุคนสุคนที่อยู่ภายในและก็ต่างประเทศเนาะ มื้อนี้บ่าวจันกับสาวหล้าก็สิได้ไปนั่นแหละพี่น้องเนาะ ก็ก่อนอื่นหมดก็ยินดีต้อนรับเข้าสู่ช่องเนาะ ผู้ใดที่เข้ามาแล้วก็อย่าลืมฝากคอมเมนต์แหน่เด้อพี่น้อง เป็นกำลังใจให้บ่าวจันเนาะ เป็นจั่งใดก็ฝากพี่น้องนั่นแหละเนาะ ติดตามรับชมคลิปไปนำกันพี่น้องเนาะ มื้อนี้จะไปซื้อไข่ก่อนเนาะ ซื้อไข่ไปให้ยายเพิ่น ก็ฝากติดตามนำกันพี่น้องเนาะ ว่าสิเป็นแบบใด ไปเบิ่งเฮือนเบิ่งซานเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ ซึ่งยายเฒ่าอยู่สองคน บ่มีลูกบ่มีเต้าพี่น้อง แม่น อยู่สองเฒ่านั่นแหละ ลูกหลานก็บ่มี บ่มีไผอยู่นำเนาะพี่น้อง แต่ว่าเพิ่นมีเฮือนอยู่อยู่เนาะ เฮือนก็บ่สำเร็จดอก เฮือนหลังนั้นแม่นเพิ่นขาย ขายดิน ขายดินเนาะ ที่ว่าได้เฮือนย้อนว่าขายดิน ขายดินแล้วก็มีชาวบ้านลูกหลานหั้นแหละพี่น้อง จั่งว่าได้สร้างเฮือนให้ลาวอยู่ แต่ว่าการเป็นอยู่เนาะ ก็บ่มีผู้ใดมาดูแลดอก ต่างคนต่างมีภาระหน้าที่ ถ้าว่าผู้ใดที่อยู่กับลาวหั้นอาจจะแม่น แต่ว่าลูกหลานพี่น้องพี่นุ่งก็ เขาก็เฮ็ดหน้าที่ของเขาเนาะ พี่น้องก็ฮู้ๆกันนะ ไปติดตามรับชมไปนำกันพี่น้องเอ้ย คันหู ไม่รู้เป็นอะไร โห โห แสนหนึ่ง โอ้ย สมาคันหูแท้ โอ้ย ยังแยหูเด้ โอ้ย แยแล้ว โอ้ มันก็ขึ้นอีกเนาะ ขี้หูอะ นี่แหละทุกคนเนาะ จะไปกันแบบนี้เลย นี่รถจักร รถมอเตอร์ไซค์คันนี้แหละ ผจญภัยหนักมาก ไปกันเลยทุกคน ใช้เงิน ซื้อไข่แน่ ได้ถึงเท่าไหร่ ได้หนึ่งเหรอ เอาแต่หนึ่ง จะถามแต่หนึ่ง เอามาถือไข่ ก็ถามแต่เท่าไหร่ ได้เท่าไหร่ โห โห ทางข้าวบ่ 100,000 แต่ 80 จริงๆ 70 ปลายล่ะ 70 ปลาย ไข่คืน 75 แล้วจังสิเอาเลยบ่ เอา เอา มี 20,000 เอาไว้นะ ให้ได้เลยเนาะ ว่าเฮาพาสิออกไปภูวงนี่ สิเอา สิออกมาดำนา แม่น สิซื้อไข่ไปให้แล้วก็ส่วนที่เหลือให้เราเลย แล้วก็เอายา ซื้อไข่แล้วเอายา ยามีแฮง นี่เอายามีแฮง ยานวด ให้เรานวด เวลายามเจ็บ ปวดหม่องใดมันนวด เจ็บปวดหม่องใดทาหม่องนั้น แม่น มีแรง ตักกันก็ได้ ยังเหลือ 20,000 กีบ เดี๋ยวเอาใส่ในนี้เลย ปึ๊บ ไป ใส่ไข่มาแสนหนึ่ง แล้วเราไปอยู่เพื่อนจ้ะ มาขึ้นมา ฮะ เป็นชื่อว่ะ นั่นนี่บ่ โดย หรือว่าก่ายนะ แม่นแล้ว แม่นไผน้อออร่าแดงไกล จะอยู่บ่เด้ อยู่บ่ คันบ่อยู่แล้ว ปะอยู่หั่นเลยนะ เนาะ แม่นไผน้อออร่าแดงไกล โอ้ เฮือนหลังนี้เนาะ มุมมาเลยเนาะ มุมกว้างนะ เอากล่องขึ้นมาเป็นอันนี้ ปิดก่อน อ่ะ นี่ นักเรียนเลย สบายดี สบายดี สบายดีติ ยกมือติ ยกมือสบายดีนี่ มีคนเบิ่งนี่เห็นบ่ ในมากลางไห้น่ะ เออ เพิ่นบอกให้สบายดีแน่ สบายดี โดย นี่คนเบิ่งเจ้า เห็นบ่ สบายดีเพิ่นแน่ สบายดี ยอเลยเนาะ ข้างใน จื้อลาว เมือให้ยัง เมือให้ลาว น่าจื้อรถแพ ซื้อข้าว เออ ซื้อข้าวแล้วเขาไม่กิน มาซื้อข้าว ไผไปส่ง ไปผู้เดียว ย่างเอาบ่ ย่างเอา เออ บ่มีรถลา จะเว้าลาวเด้อ อย่าเว้าลาวเขาจั่งสิเข้าใจเด้อ เพราะว่าเว้าลาวบ่ค่อยเก่งปานใดเนาะ ไป มา มานี่ โอ้ ข้อยสินั่งหม่องนี้ดอก สบาย เออ มานั่งสิ มาพี่ มานั่งอยู่พี่ เออ นี่ข้อยนี่ซื้ออันนี้มาให้เจ้า มื้อวานนี่เพิ่นไปหลิ้นนำข้อยบ่ ดงเงินดอกตื้อๆ น่ะ ตื้อให้นำมัน ไปเฮ็ดหยัง เออ ดอกดังให้ อ๋อ ไปเบิ่งข้อย วานนี่ข้อยไปเที่ยวอยู่ ทั้งงานแม่ให้ทั้งงานวงติดเจาะแล้วติดสนามชัยเจ้า แม่น ข้อยไปสนามชัยวานนี่เนาะ อันนี้ยานี่ อันนี้ยาทาเด้อ นี่ฮะ เจ็บบ่ได้ เฮาทาบ่ทัน สมมุติว่าทานี่ มันเย็น มันแน่ มันเจ็บ มันเป็นห้อง มันนั่งพักยา มันอะไร ตึงอยู่ อุ้ม ก็ อันนี้นี่ทาดังก็ได้ ดมก็ได้นี่ มันเย็น จะลองทาดู ทาแล้วมันเย็นเนาะ เนี่ย ทาบางที เออ บ่ได้เฮาเจ็บเฮาทา บ่ได้ปวดก็ทา บ่ได้เจ็บก็ทาเด้อ นี่ มียาทา ยานวด มีแฮง นวดแล้วมีแฮง บ่ได้เจ็บ บ่ได้นี่ก็ทา มันเย็น มีซื้อไข่แต่หนึ่งมาให้ยาย พอได้กิน พอบ่ได้เจ็บ ซื้อข้าวแล้วถือมาจั่งได๋ แบกเอาบ่ มันยาก เอาเบาะล่ะ เจียเลย ผัวเพิ่น ผัวเพิ่นย่างเมือในเมืองก็ประมาณ 10 ปลายกิโลพี่น้องเอ้ยเนาะ ไปซื้อข้าวซื้อหลายบ่ เออ มันจะเตียดแต่มันแสนหนึ่งว่ะ ถือเงินแสนหนึ่ง ได้จักโลแสนหนึ่ง นั่นแหละ เงินมูโล เอาไปไหนเนี่ย ก็ได้อยู่ เบิ่งโลเท่าไหร่วะ เออ ข้าว เงินมูโล แม่นเนาะ โล 10 ปลายพันก็สิได้อยู่ มูโลก็ไง เท่าไหร่ โล 14 13 12 นี่แหละ ก็สิได้อยู่ 8-9 โลเนาะ นี่จังเอามี ได้บ่ จะไปออกยาว นี่กูมี เมนูเกลือมีอยู่บ่ตอน ฮะ เมนูเกลือเจ้ายังอยู่บ่นี่ เจ้าก็ทอดไข่ใส่เมนูเกลือ ต้มไข่ ต้มก็ได้ ต้มไข่กินกับไข่ ฮะ ห้างานต้ม นี่เนาะก็ละเอียด ยังบ่ทันสุกเลย ห้างานจุดเดียว นี่ไข่ เอา สิใส่อยู่ไสก็ได้แหละ เอาไว้แบบนี้แหละ ถึงไหนมันสุก เอาไว้อยู่เฮือนนี่แหละ ถามว่าสิเอาไว้ไส จะบ่ได้เมือสวนอีกบ่ ฮะ อยู่มังอินนี่จุยมยมสิแน่ งง เอ้า คือว่าเป็นจังซี่ คือว่าติด บ่ถือเบื่อบ่ โอ้ย แตกเลย มันอันนั้นติบ่ ฮะ เบิ่ง คงจะบ่เบิ่งตอนซื้อเนาะ ไปบีบมันนี่แหละแตกเลย มันอันนั้นเด้ มันซึม เออ อย่า มันสิแตก เก็บไว้ทำไมจ้า เสียดายเนาะ มันยังแบบมือเดียว ไข่แตกเลย เอาอันนี้เงิน ซื้อเกลือแป้งนัว เอาไว้ซื้อเกลือแป้งนัว อันนี้เอาออกบ่ได้ตัวนี้ มันซึมอยู่เนาะ มันซึม เราจะบ่เบิ่งตอนซื้อ เอ๊ะ สิเบิ่ง มันมีแต่เดียวนี่แหละ ค่อยๆ ค่อยๆ เออ ประมาณนั้น อันนี้ นี่ ค่อยบีบบาดเดียวแตกเลย แตกกิน กินได้บ่ จะเสียจะได้กินได้ เกลือเอียด เกลือเอียดแหละจ้า เอียด บ่แม่นอาดา เอาเบอร์ที่ดู เรือคนเดียวนั่นแหละ สิเอาบ่นี่ กินนะ จักล่ะ เอา เอาเพิ่นว่า จัก เออ ปะบ่นี่แหละ จะอยากเฮ็ดจะได้ก็เฮ็ดเด้อ ไป ดูแล้วค่ะ ไปกินน่ะ เจ้าเอา เดี๋ยวมันติดเด้อค่ะ เพราะว่านี่มันเปียก มันติดเด้อค่ะ เอาออกเลย เอาใส่ มา เอาออกหมด เอาออกมาใส่นี่แทนนะ มันเปียกก็คือมันติดไข่ ปะโดนๆ นี่ติดนี่ บ่ คันมันเปียกแตะ ซื้อไข่มาให้พี่น้องเอ้ย เออ แต่เห็ดแตกหน่อย เพราะว่าสิมาแล้ว สิมาแต่โดนแหละ แต่ว่า ฝนมันตก ฝนตกแน่ ไปเวียกแน่ อีแม่ลาวว่า อันน่ะ พ่อใหญ่นั่นมาหาว่าซั่น ว่านี่ มื้อนี้ข้อยสิไปดำนา เสร็จก่อน ไปดำนาทะวง เก็บแล้วก็ยาให้แน่ ก็ให้แน่ล่ะ บ่ บ่ ถ้าแม่ให้อะ บ่นำบราจืดเลย เมือแล้ว มื้ออื่น จืดละ เออ เมือท่าแตงเซกอง บ่ดำนาแม่ให้ ดำแล้วแล้ว ดำนาแล้ว แล้วก็เมือ มาแวะมายามเพิ่น แต่ว่าไข่ใหญ่อยู่เด้ เนาะ ไข่หน่วยใหญ่ เบอร์ใหญ่ เบอร์ 3 บ่ เบอร์ 2 โอ้โหเลย เบอร์ 5 เบอร์ 6 เซ็ตเลยตัวเมื่อกี้ มันได้เซ็ตกระทง จะเฮ็ดจะได้เฮ็ดเด้อตัวนี้เด้อ เบิ่มล้างหลัง เสียดายมันหั่นน่ะ กินขนาดจนหม้อไอ้ เออ จ๊อกจ๊อกจ๊อก เบิ่มบ่ง่าย นะ ก็เอาไปเหรอ เราสิเอาอยู่ไข่แตกนะ เอาละเอา เออ เข้าไป ทำเสร็จแล้วกัน ฮะ เอาเฮ็ดเอา ง่ายกับเบิ่ม ใส่เลยบ่ ไปปรุง แน่ เด้ มันก็ได้อยู่ ไปได้เลยล่ะ ได้ แน่ อ่ะ พอ พอ เดี๋ยวเลยล่ะ นี่ เอาไปคั่วก็ได้ หน่วยหนึ่งเลยเด้ จะได้ไข่นี่จะต้มบ่ หรือจะไปคั่วไปทอด คั่ว คั่ว เนาะ พี่น้องเอ้ย ไปคั่วก็ได้ ป้อมก็ได้ เออ ย่อให้อะไรจุดุนเลยล่ะ ดุนแล้วจะงึบจึ มาแต่เช้าพุ้น โอ้ เสียหญ้าสวนแล้วล่ะบ่ ยัง เนี่ย มันฝนตกหลาย เออ ฝนตกหลาย มันเป็นเปียก ฝนตกหลายเนาะ เออ มื้ออื่นมื้อฮื้อฝนก็เซาแล้ว แต่ว่ามื้อนี้นี่ยังฝนอยู่นี่ มันสิจุตกตอนใด ไป จะได้บ่อนอยู่บ่อนนอน จะเฮ็ดจั่งใด จะดังไฟอยู่ไส ไฟอยู่นี่แหละ โอ้ ดังอยู่ในเฮือนนี่บ่ อยู่นี่เปียก จุดประแดง โอ้ จะเฮ็ดหยังหั่น นึ่งข้าวบ่ หุงข้าวบ่ เปียกเนี่ย หุงแล้ว ใส่ข้าวเบิ่งในเบิ่งข้าว ข้าวเหนียว ข้าวเหนียว อ้าว อันนี้เด้ มันหยังอันนี้ ต้นกระถิ่นน่ะ อันนี้ก็ลงกระสอบนี่ โอ้ เนี่ย ข้าว มันแน่ล่ะ ข้าวอันนั้น ข้าว แพ็คข้าวเจ้า ยังบ่ทันได้ซีบ่ บ่ทันซี ซีละยามซี อ้าว ก็รู้แน่เลย คือบ่ซี สมาไปซื้อข้าว นี่ซี ยังบ่พอ นั่นยามๆ ตอนนั้น ลืมลอก ลืมหมอก อ๋อ จะจงไว้บ่ บ่พอ จงไว้ก่อน ไปซื้อข้าวกินก่อนช่วงนี้ คันไปซีนี่ได้อยู่สักสอบ สอบหนึ่ง สอบได้เนาะ อันนั้นมัน 10 สอบนะ มันแหน่ ได้ 10 สอบ ยังเหลือส่ำนี้ ตัวนี้นี่กินเหรอ แต่เยอะล่ะ บ่ได้ขายบ่ บ่ขาย ไม่จงซื่อๆ ล่ะ โอ้ ถือว่า ยังเป็นอยู่จงเลย เป็นอะไรอ่ะ โอ้ เฮือนเพิ่นก็งามเด้ กิน อันนี้คือบ่หาประตูใส่ ประตูบ่มี เนี่ยเอาใส่ มันต่อยันต้องใช้ระดับเบิ่งเยอะ โอ้ มันใช้คนตัวอย่าง เป็นทหารนะ พี่น้องบ่ พี่น้อง น้องตัวอย่าง เออ ลง อ๋อ พี่น้อง แม่เดียวพ่อเดียว ตัวนี้ก็สังกะสีแบบเฮือนบ่าวจันคือกันหั่นแหละ ก็พอส่ำกันนั่นแหละ ยามมันอยู่กันละ เออ เฮือนบ่าวจันก็แบบนี้แหละนะ ใส่สังกะสียังคือกัน เป็นยังว่างามแน่นี่ โตะบ่ได้ง่ายโบกเฮือน แม่โตพนอมเลยลูกเบิ่มนี่เนี่ย น้อม น้อม ลูกเอ้ย ลูกเขย พ่อคือเวีย เออ นั่นชอดอะได้ โอ้ ผัวเสิร์ช ผัวคือเวีย เออ ผัวนั่นเสิร์ช เจ้าให้เพิ่นเท่าใด เพิ่นบอกให้เจ้า นั่นแหละเนาะ เสือ ล้านหนึ่ง ล้านหนึ่ง ล้านหนึ่งไม่ระบบ เออ แต่นี่แหละ ขอพี่น้อง ซอย พระเจ้าก็อยากซอย ขอพี่น้อง โดย ข้อยสิได้เมือแล้วได้บัดนี้ ยืดระยะ เออ ขอบใจเด้อ ขอบใจน้อง นี่ข้อยเอาเงินให้เจ้า 20,000 กับยา อยากซื้อเป็นนมเกลือก็ซื้อเด้อ เออ อ่า สิเมือก่อน ขอบใจเลย โดย ไปพี่น้องเอ้ย บ่าวจันก็สิได้เมือก่อนเนาะ ถ่ายรูปให้แหน่ ถ่ายรูป กำลังถ่ายรูปเบิ่งให้อะ หนึ่ง สอง สาม แจ้งอยู่บ่ แจ้ง เบิ่งก่อน นี่ถ่ายมันจังซี่ หนึ่ง สอง สาม ไป จื้นได้ยะ เออ ขอบใจหลายๆ ข้อยสิไปดำนาก่อน เออ มันน่าบราแหละ เจอ ไป สาวละ กลับบ้าน เอ้ย มากับสาวหล่าเนาะ แต่ว่าอยู่นี่ยังบ่มีไฟฟ้าพี่น้องเนาะ เฮือนเรานี่ แต่ก็งามอยู่ อยู่สองเฒ่า เอ้ย อ่ะ โอ้ย โอ้ย ตรงนั้น เอาเนาะพี่น้องเนาะ สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องเนาะ ก็ได้มาหาแม่ใหญ่เพิ่น ยายเพิ่นอยู่สองคนพี่น้องเอ้ยเนาะ สองเฒ่าหั่นแหละ บ่มีลูก บ่มีเต้า บ่มีหลาน แต่ก่อนก็มีอยู่ แต่ว่าหลานหั่นเสียหมดแล้ว เลี้ยงหลานคนใดก็เสียพี่น้องเอ้ยเนาะ เป็นสาวแล้วก็เสีย เป็นสาวแล้วก็เสีย ก็เลยว่าได้อยู่สองเฒ่าเนาะ หาเช้ากินค่ำ เฮือนหลังนี้แม่นเพิ่นขายดินตอนนี้แหละเด้ ข้างๆ กันกับ ข้างๆ เนาะ เพิ่น จักหน่อย FC สิว่า โอ้ คือมีเฮือนมีซานอยู่ ขายเฮือน ขายดินต่อหน้านี้ ต่อหน้าทาง เฮือนหลังนี้แม่นหน้าทาง ขายดินตัวนั้น แล้วก็เอาเงินตัวนั้นมาเฮ็ดเฮือนเนาะ ได้แต่ส่ำนี้แหละ ก็บ่แล้วคือกัน เฮือนเพิ่นก็ได้ เป็นเฮือนน้อยๆ ก็ประมาณบ่ฮอด 10 เมตรดอก เฮือนเพิ่นเนาะ ดูสั้น ดูหลายซอง แม่น ก็ประมาณ 10 เมตร บ่ฮอดนะ 10 เมตร อยู่ได้สองคนพี่น้องเนาะ บ่มีห้องนอนห้องหยังดอก มีแต่โถงหมดเลย เฮือนน่ะเนาะ อันนี้แหละ บ่าวจันก็มีแต่ส่ำนี้พี่น้องเอ้ยเนาะ บ่าวจันก็ขอตัวลาไปก่อนเนาะพี่น้อง ฝาก FC เบิดสุขุสุคนเนาะ คอมเมนต์ติดตามบ่าวจันต่อๆ ไปเด้อพี่น้องเนาะ บ่าวจันมีเวลาก็ถ่ายชีวิตประจำวันแหน่ ถ่ายการช่วยเหลือแหน่เล็กๆ น้อยๆ เพราะว่าเฮาบ่มีเด้พี่น้องเนาะ ให้เท่าที่มีเนาะพี่น้อง แบ่งปันซึ่งกันและกันเนาะ ก็สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนเนาะ พ้อกันใหม่คลิปหน้า สบายดีเด้อ